วัสดีค่ะ แม่บ้านไทยในต่างแดน UK อังกฤษนะคะ วันนี้เช้าวันพฤหัสนะคะ 7 โมง บ่แม่น เว้าผิด 8 โมง 15 แล้วนะคะ เดี๋ยวอีกจักหน่อยแม่บ้านสิย่างไปส่งลูกไปโรงเรียน เพราะว่าประตูโรงเรียนเขาสิเปิด 8 โมงครึ่ง คันบ่ถึงเวลาเขาก็บ่เปิดนะคะ หมายถึงว่าย่างเข้าไปในเขตโรงเรียนได้อยู่ แต่ว่าเข้าไปในตัวอาคารเรียนบ่ได้จั่งซี้นะ จนฮอด 8 โมงครึ่ง เพราะว่ามื้อนี้แม่บ้านเฮ็ดงาน 9 โมง ก็ทันอยู่ดอกค่ะ เพราะว่าไปบ่ไกล เหมือนกับเนอร์เซอรี่คือเก่านี่ล่ะ แค่ 5 ชั่วโมงนะคะมื้อนี้ ก็เนอร์เซอรี่ก็ไปเฮ็ดบ่ได้ซ้ำกันจักเทื่อ จักหม่องสี่หม่อง อาทิตย์นี้นี่ หม่องนี้เป็นหม่องใหม่ที่บ่เคยไปเลย วิธีการไปของแม่บ้านใช้ใดก็ใช้ Google นะคะ Google Map ที่จริงคันที่ว่าใช้ Google Map นี่แม่บ้านกดเข้าไปแล้วนี่แม่บ้านก็บ่ได้นำก้นมันไปตลอดก่อนเด้ แม่บ้านก็สิเบิ่งเส้นทางนะว่ามันไปจั่งใด ไปหม่องใด ผ่านหม่องอันนี้บ่ จั่งซี้นะ ที่ว่าแม่บ้านใส่เข้าไปใน Google Map อิหยังซี้นะ คันพิมพ์บ่ถูกมันก็ไปบ่ถึงหม่องซี้นะ พอดีเขาให้แต่ postcode คือรหัสไปรษณีย์มา แล้วมันบ่ขึ้นหม่องที่แม่บ้านสิไปมื้อนี้ คืนนี้ก็เลยส่งไปว่า เอาอัน address ให้แหน่ คือ number หมายเลขอาคารจั่งซี้นะ มันค่อยความแน่นอนจั่งซี้นะ เขาก็เลยส่งมาให้ เดี๋ยวเตรียมตัวย่างไปส่งลูกนำกันนะคะ ไปส่งอยู่โรงเรียนมื้อนี้ มื้อนี้เฮ็ดงานเป็นมื้อสุดท้ายนะคะ เพราะว่ามื้ออื่นแม่บ้านกับครอบครัวก็สิไปฮอลิเดย์กันแล้วนะคะ สิไปฮอลิเดย์อาทิตย์หนึ่ง 7 มื้อ ไปวันศุกร์กลับวันศุกร์ ไปอาทิตย์หนึ่ง ไปวอลคัม นอร์ทเดวอน นอร์ทเดวอน ที่ไปซุปีนะคะ เป็นไปคาราวานแคมป์ไซต์นะคะ ไปพัก เดี๋ยวแม่บ้านก็สิลงวิดีโอนะคะ ก็ฝากขอติดตามนะคะ วิดีโอแม่บ้าน แต่บางเทื่ออาจสิลงช้าลงหยังแหน่ เพราะว่ามันบ่ค่อยมีคลื่นสัญญาณอินเทอร์เน็ตนะคะ เอา เดี๋ยวจั่งใดไปส่งลูกนำกันค่ะ Good morning, Sophie. Good morning. Good morning, Matthew. Morning. Wow, it's lovely day today. Tomorrow we're going to Woolacombe. Yeah, shh, can't tell anybody. But what about the YouTubers? But what about the friends you do? Yeah, I don't know anyway. They are not, and yeah, we speak English, they understand, but if I speak Thai, I don't know. อากาศดีมากนะคะ วันนี้เช้านี้ ย่างไปโรงเรียนแต่เช้า ถ้าได้ 8 โมงครึ่งนะคะ ย่างไปก่อน รถหลายนะคะ คนมาส่งลูกไปโรงเรียน Come on then. Come on then. เรียบร้อยแล้วนะคะ ไปส่งลูกเรียบร้อยแล้วนะคะ บาดนี้กะสิถึงเวลาแม่บ้านไปเฮ็ดงานแล้วค่ะ เดี๋ยวค่อยสิไปเบิ่งนะคะว่าไปหม่องใดมื้อนี้ ถึงที่ทำงานเรียบร้อยแล้วนะคะ จอดอยู่ข้างถนนคือเก่าค่ะ เอา มื้อนี้พร้อมกันไปเฮ็ดงานนะคะ ขอให้มีความสุขสุขสุขคนนะคะ ไปเฮ็ดงานมื้อนี้ค่อยพ้อกันใหม่นะคะ สวัสดีค่ะ ตอนนี้ย่างไปรับลูกชายกับลูกสาวนะคะ แต่ว่ามื้อนี้ลูกชายมีเตะฟุตบอล แต่ว่าเราลืมเอาชุดไปเปลี่ยน แม่บ้านเลยถือไปนำ ฟ้าครึ้มนะคะ แต่บ่ฮ้อน ไปรับโซฟี โซฟีกลับมาพร้อมแม่ แต่ว่าแมทธิวก็เตะบอลอยู่ อาจจะให้เล่นอยู่เพลย์กราวด์จะเข้ากัน โซฟีค่อยกลับไปบ้านนะคะ เพราะว่ามื้ออื่น